హలో ఫ్రెండ్స్, ఇప్పుడు టైం మధ్యాహ్నం 12. మా అమ్మ వాళ్ళకి కోళ్ళు ఉన్నాయండి. సో ఈ సమ్మర్లో వాటి దాహాన్ని తీర్చడానికి ఇలా 4-5 ప్లేసుల్లో వాటర్ పెడుతూ ఉంటాము. ఇప్పుడు అవి ఉన్నాయా లేదా చెక్ చేయడానికి వచ్చాను. కోళ్ళనే కాదండి, ఈ ఎండలకి రకరకాల పక్షులు, జంతువులు దాహంతో విలవిల్లాడిపోతూ ఉంటాయి. మనం ఇలా మన ఇంటి చుట్టుపక్కల ఒక 2-3 చోట్ల వాటర్ పోసి పెట్టామనుకోండి, వాటి దాహాన్ని కూడా తీర్చినట్టుంటాం. పల్లెటూరులో అయితే పర్లేదు, కానీ సిటీలో మరీ ఘోరంగా ఉంటుందండి. దయచేసి మీ ఇంటి గోడల మీద కానీ, టెర్రస్ మీద కానీ ఇలా 2-3 చోట్ల వాటర్ పోసి, అలాగే గుప్పెడు బియ్యాన్ని కూడా వేస్తే వాటి ఆకలి దాహం తీర్చిన వారు అవుతారు. ఏమంటారు?